물결 그리는 방법. 이렇게 지그재그로 바바바바박 해준 다음에 거기서 약간 진한 색 갓다리 갓다리를 해줍니다. 그리고 약간 보랏기도 해서 위에도 이렇게 한 번씩 완전 핑크기 이렇게 지금 좀 난잡해 보일 수 있는데 얘네들을 다 같이 감싸주면 자연스럽게 좀 풀어지면서 색깔들을 얘가 삼켜줄 겁니다. 진짜 진한 색깔도 사용해줄 겁니다. 이렇게 호수에 비친 느낌도 표현을 해줘야 되니까 이쪽도 칠해주고 작은 부분들 쪽에 밑줄처럼 지지지 힘 뺐다가 넣었다가 뺐다가 넣었다가 지지직 점점점점 지지직